반갑습니다. 긍정부여 강사 2J입니다. 오늘은 긍정의 장작넣기 114회차 시작해보도록 하겠습니다. 오늘은 이런 얘기를 하고 싶습니다. 현재 주어진 일에 충실하고 맡겨진 일에 충성을 다하자 입니다. 여러분 어떤 일을 하시는지 저는 잘 모르지만 그 일이 힘드실 수도 있습니다. 어려울 수도 있습니다. 그런 것들 또한 내 삶의 일부라고 생각해 보시고 그리고 현재 주어진 일에 충실하기 그리고 맡겨진 일에 충성을 다해 보시는 건 어떠실까요? 왜 그런지에 대해서 한번 말씀을 드리고 싶은데요. 충실과 충성은요, 긍정적인 사고를 만듭니다. 이 충실과 충성을 통해서 긍정적인 사고를 하게 되고요. 그러다 보면 삶에 대해 최선을 다하게 될 것이고, 이 긍정적인 사고를 통해서 가능성을 보게 됩니다. 내가 이 맡겨진 일에 충실하게 하다 보면요, 내가 잘하는 것이 무엇인지, 그리고 내가 즐거워하는 것이 무엇인지 그것을 깨닫게 되고요. 그러다 보면 나는 이렇게 살면은 이렇게 되겠구나라는 가능성을 보게 됩니다. 그래서 충실하고 충성을 다하는 그 삶을 살아보시길 바라겠습니다. 저 또한 과거에 정말 부정적인 삶을 살았을 때 충실하지 못했고 충성을 다하지 못한 삶을 살았습니다. 그런데 교만했었죠. 나는 일을 잘해. 나 이런 일 진짜 기가 막히게 해. 라는 착각을 하게 되고 진짜 교만을 하게 되고 그러다가 실수를 엄청 많이 했었습니다. 그리고 남한테 핑계를 댔죠. 그 사람이 그래서 그랬던 거야 라는 그런 핑계를 댔었는데, 반대로 내가 진짜 맡겨진 일에 긍정적인 사고를 하면서 충실하게 충성을 다하다 보니까 내가 부족한 부분이 이런 거구나, 그리고 내가 좋아하는 것이 이런 거구나, 내가 잘하는 것이 이러는 거구나, 그래서 가능성을 보게 되었고 제 일을 통해서 내가 사람들과의 관계 형성하는 것을 좋아하고 즐겨 하는구나, 그리고 사람들에게 좋은 말을 하는 것을 좋아하는구나 라는 것을 깨닫게 되었고, 지금 이 유튜브를 촬영하는 유튜브 긍정부여 강사가 되었습니다. 이렇듯 내가 작은 일에 충성을 하고 현재 주어진 일에 충실하게 살아가다 보니까요, 내가 하고 싶어하는 일이 무엇인지 깨닫게 되고 그 가능성을 보게 되었고, 그 다음에 앞으로 계속 나아가게 됩니다. 저번에 얘기했듯이 삶의 멈춤은 없습니다. 우리가 삶에 멈춰버리는 순간 퇴화하게 되고 그냥 늙어지게 되고 그냥 이제 에너지가 사라지게 됩니다. 그러나 지금처럼 내 삶에 맡겨진 일에 충실하고 충성을 다하다 보니까 계속 한 발 한 발 앞으로 나아가게 됩니다. 우리의 인생은 트레드밀과 같습니다. 앞으로 가지 않으면은 뒤로 넘어지는 것밖에 없습니다. 그러니 앞으로 충실하게 즐거운 마음으로 트레드밀 타듯이 나아가시길 바라겠습니다. 오늘 결론은 즐거운 마음으로 충실하게 그리고 맡겨진 일에 충성을 다하는 삶을 살아가시길 바라며, 저 또한 오늘 이렇게 영상을 통해서 또 충실하게, 꾸준하게 충실하게 충성을 다하고 한 편 한 편 촬영해 나가는 긍정부여 강사 2J였습니다. 그럼 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 오늘 자기 쉬기 전에 요것을 생각하시면 좋을 것 같습니다. 충실하게 충성을 다해 가능성을 바라보자. 그럼 내일 또 좋은 영상을 찾아뵙도록 하겠습니다. 안녕.